ఆల్రెడీ ఫస్ట్ అన్బాక్సింగ్ వీడియో ఒకటి చేసుకున్నామండి. సెకండ్ అన్బాక్సింగ్ వీడియో ఇది. అంతా ఒకేసారి చూడలేరని 2 పార్ట్స్ లాగా 3 పార్ట్స్ లాగా డివైడ్ చేసి పెట్టామని. యాక్చువల్లీ దీంట్లో ఏమొచ్చిందో చూద్దాము. సో ఫాస్ట్గా అయితే చూపించేస్తాను ఐటమ్ ఏమొచ్చింది అనేది. సో ఈ సెట్ అయితే సూపర్గా ఉంది నాకు తెలిసి. అయితే మనకి 3 లడీ లాగా వచ్చింది కదా. వావ్, సూపర్గా ఉందండి, చాలా బాగుంది. నాకు కవర్లో నుంచి తీయక ముందే నచ్చేసింది యాక్చువల్గా. ఎంత బాగుందో, ప్రిటీ అనమాట. మనకి సరస్కి పర్ల్స్తో విత్ స్టోన్స్, వైట్ స్టోన్స్తో వచ్చేసిందండి. చాలా బాగుంది పీస్ అయితే. నచ్చింది యాక్చువల్గా. 3 లడీ 4 లడీ 5 లడీ వస్తుంటాయి కదా మనకి, అలాంటిదే ఇది. మంచిగా ఇది విక్టోరియన్ పాలిషా. విక్టోరియన్ పాలిష్లో వచ్చిందండి. నాకైతే సూపర్గా నచ్చింది. మీకు నచ్చితే ఒక స్క్రీన్ షాట్ అయితే తీసుకోండి. నేను ప్రైస్ చెక్ చేసి చెప్తాను మీకు, ఓకేనా. 3 పీసెస్ అయితే ఇవి వచ్చినాయి. ఎన్ని వచ్చినాయో చూడాలండి, వేరే బాక్సెస్లో ఉంటాయి. ఇది కూడా రామ్ పరివార్ లాకెట్టే, మీకు అందరికీ తెలిసిన లాకెట్టే. ఒక్కసారి అయితే చూస్తాను. తెలిసిన లాకెట్టే, పర్ల్స్లో వచ్చిందనమాట. బీడ్స్లో వస్తుంది కదా, అలా పర్ల్స్లో వచ్చింది. సో బాగుంటుంది. సో పీస్ అయితే లాంగ్ లెంత్లో వస్తుందండి. ఇయర్ టాప్స్ కూడా బాగుంటాయి. మనకి లైట్ కలర్ బేబీ పింక్ అండ్ ఈ బీడ్స్లోనైతే వచ్చేస్తుంది. ఇయర్ టాప్స్ కూడా బాగుంటాయి. సో వేసుకొని చూపించాలా, అవసరం లేదా? సో లాంగ్ లెంత్ వస్తుంది. ఒకసారి చూద్దాము. నేను పైనుంచే ఒక్కసారి వేసేసుకున్నా, ఇంకా జడ పైనుంచే వేసుకొని చూపించేస్తున్నా. ఇలా వస్తుందండి, లాంగ్లో వస్తుంది సెట్ అయితే. సో హెవీ పర్సనాలిటీ ఉండే వాళ్ళకి అయితే చాలా బాగుంటుంది, మంచిగా సెట్ అవుతుంది అనమాట. నేను కరెక్ట్గా సెట్ చేసుకొని వేసుకోలేదండి, సెట్ చేసుకొని వేసుకోండి, సూపర్గా ఉంటుంది, ఓకేనా. సో ఇంకేమొచ్చాయో చూద్దాం. ఇది కూడా కుందన్ అండ్ నక్షి ఫినిషింగ్లో సెట్ అండి. ఓవరాల్గా నేను ఓపెన్ చేయకుండా ఇట్లా పెట్టేస్తున్నాను. సో ఒక్కసారి అయితే చూడండి, సెట్ అయితే బాగుంది. సో ఈ సెట్స్ కూడా వచ్చినాయి. సో ఎన్ని సెట్స్ వచ్చినాయి అనేది నేను బాక్సులన్నీ ఓపెన్ చేస్తే కానీ తెలియదు. సో ఇంకొక సూపర్ సెట్ అయితే చూపిస్తాను. సో చాలా బాగుంటుంది సెట్, అమేజింగ్ అనమాట. విత్ జుంకాతో వచ్చేసింది ఈ సెట్. చాలా బాగుంది, చాలా అంటే చాలా బాగుంది. సో దీనికి జుంకా, మంచి జుంకా ఇచ్చేసాడండి. ఎంత బాగుందో తెలుసా, స్క్రూ లాగా ఇచ్చేసాడు. కింద అయితే మనకి వైట్ మోతి అండ్ రష్యన్ బీడ్స్తో వచ్చేసింది. పైన జడ కుందన్ వచ్చేసింది. సో జుంకా సైజ్ కూడా మనకి చూడండి, మీడియం సైజులో వచ్చింది. సైజు కూడా చాలా బాగుంది కదా. సో అందరూ పెట్టుకునే సైజు. నక్షి ఫినిషింగ్లో అలా 2 రకాలుగా వచ్చేసింది. ఒక్కసారి వేసుకొని చూపిస్తాను. సో నేను ఆల్రెడీ ఎందుకు గ్రీన్ శారీ కట్టుకున్నాను అని ఫీల్ అవుతున్నాను ఇప్పుడైతే. గ్రీన్ వల్ల మీకు ఏం తెలియట్లేదు, అంతా గ్రీన్ కలిసిపోయింది కదా, అందువల్ల అనమాట. సో సెట్ అయితే ఇలా ఉందండి, సూపర్గా ఉంది. మిడ్ లెంత్ వస్తుంది, ఓకే, బాగుంది కదా. ఈ సెట్స్ అన్నీ బాక్స్లో ఇవే ఉన్నాయి. ఏమున్నాయో ఎగ్జాక్ట్గా అయితే చూడలేదండి ఇందులో. సో ఈ సెట్స్ అయితే ఇవే వచ్చినాయి. ఒక్కసారి చూద్దాము మిగిలినవి. ఇది ఆల్రెడీ మీకు చూపించిన సెట్టేనండి. ఎందుకంటే చూపించిన సెట్టే అంటే పర్ల్లో చూపించాను. ఇందులోనే సేమ్ నక్షి జుంకా వస్తుంది. ఇందాక ఒక ఇలాంటిది గోల్డ్ బాల్స్తో ఒకటి చూపించాను, ఇది ఒకటి చూపించాను. ఇది పర్ల్తో అనమాట. పర్ల్తో కావాలనుకుంటే పర్ల్తో ఆర్డర్ చేసుకోండి, ఓకే. అవే ఈ లాకెట్స్ ఇవి అందులో కొన్ని ఇందులో కొన్ని అలా ఉన్నాయి. ఏవన్నీ వచ్చినాయో కూడా తెలియట్లే. సో ఇది కూడా మాంటికా. సో ఈ జుంకా అయితే సపరేట్గా అయితే వచ్చిందండి, సపరేట్గా అయితే వచ్చింది బాలాజీ జుంకా. సో బాగుంది. ప్రైస్ కూడా మరీ ఎక్కువ ఏం లేదు, రీజనబుల్గానే ఉంది. ఒకసారి అయితే ఈ చిట్టి జుంకాస్ అయితే ఉన్నాయండి, ఎన్ని వచ్చినాయో తెలియదు కానీ
సో హెవీ సెట్ అయితే చూద్దాము ఏమి వచ్చినాయో ఒక్కసారి. వావ్, సూపర్ ఉందండి. ఎంత బాగుందంటే సూపర్ ఉంది, బాగుంది. అయితే ప్రైస్ కూడా అంత బాగుంది అంటే ప్రైస్ కూడా అట్లానే ఉంటుంది కదా. సో జుంకా కూడా చాలా బాగుంది. జుంకా అయితే ఇలా వచ్చేసింది ఈ సైజు. ఒక్కసారి సెట్ అయితే పెట్టుకొని చూపిస్తా, రెండు అయితే పెట్టుకుంటా. సో ఎలా ఉన్నాయో చూడండి. పైన అయితే ఇలా పర్ల్స్ వచ్చేసింది. పర్పుల్ నచ్చిందా గ్రీన్ నచ్చిందా అయితే ఫీడ్బ్యాక్ అయితే ఇవ్వండి కామెంట్ సెక్షన్లో. సో రెండు కూడా బాగున్నాయండి. నేను అది కూడా ఓపెన్ చేసి చూపిస్తాను. ఇలా స్టెప్ లాగా వచ్చేసి సైడ్ పర్ల్స్ వచ్చేసింది కదా, చాలా నిండుగా ఉంది, బాగుంది. జుంకా పెట్టుకుంటే ఇట్లా ఉంటుంది కదా, బాగుందా? సారీ మంచిది ఉంటే ఎగ్జాక్ట్గా దానికి ఎట్లానో అలానో ఉండేదన్నమాట. నేను సారీ పిచ్చి సారీ కట్టుకున్నాను కదా, ఇంకా మీకు తెలియట్లేదు. గ్రీన్ ఎలా ఉందో చూద్దాం. గ్రీన్ అయితే వేసుకోను, ఇంకా ఆల్రెడీ పర్పుల్ వేసుకున్నాను కాబట్టి ఇట్లా చూసేసేయండి. బట్ సెట్ అయితే మాత్రం అద్దరిపోయిందండి, బాగుంది. 3 లైన్స్లోనే అట్లా వచ్చేసి జుంకా కూడా మంచి లుక్ అయితే ఉందన్నమాట. జుంకా అయితే ఇలా వచ్చేసింది. సో జుంకాస్ బాగున్నాయి, సెట్ బాగుంది. ఓవరాల్గా ఇది ఏది నచ్చుతుంది అయితే ఒకసారి స్క్రీన్ షాట్ అయితే తీసేసుకోండి. దీంట్లో కుందన్ లాకెట్స్, కుందన్ జుంకాస్, అలాగే బ్యాంగిల్స్ ఉన్నాయి. సో ఇందాక మీకు లోటస్ చూపించాను కదా, ఆ లోటస్ సేమ్ లాకెట్ అండి. మొన్న ప్రీవియస్ లైవ్లో కూడా చూపించాను. బట్ ఈ లాకెట్ అయితే చాలా బాగుంటుంది. మనకి కుందన్ లాకెట్ కాబట్టి మీరు దేంట్లోనైనా చైన్లోకి వేసుకోవచ్చు, లేదంటే ఏదైనా వడ్డానంలోకి కూడా వేసుకోవచ్చు అండి. ప్లెయిన్ టైప్ వడ్డానం ఉంటుంది కదా, అది కూడా బాగుంటుంది. సో చాలా నీట్గా అయితే ఉంది పీసు. సో ఎవరికైనా కావాలంటే ఆర్డర్ అయితే చేసుకోండి, ఇట్లా ఉంటుంది. సో మళ్ళీ రీస్టాక్ అయితే అయినాయి కొన్ని పీసులు. సో నెక్స్ట్ జుంకాస్ అండి. జుంకాస్ కూడా కొన్ని వచ్చినాయి. ఈ జుంకాస్ ఏంటంటే ఒకటి చూపిస్తాను. పికాక్ డిజైను. ఈ డిజైన్ చాలా రోజుల తర్వాత మళ్ళీ రీస్టాక్ అయిందండి, బాగుంటుంది పీస్ అయితే. దీనికి బ్యాక్ సైడ్ స్క్రూ అండ్ క్లిప్ కూడా వస్తుంది ఈ జుంకాస్కి. సో బ్యాక్ ఇలాగా స్క్రూ బ్యాక్ వస్తుంది, క్లిప్ కూడా ఉంటుంది పీసు. సో చూడటానికైతే బాగుంటుంది, పెట్టుకుంటే కూడా చాలా బాగుంటుంది. ఇలా వస్తుంది. సో బాగుంది కదా. ఇవైతే బ్యాంగిల్స్ ఏమొచ్చినాయో లైవ్లో చూద్దామండి. సో బ్యాంగిల్ కూడా సూపర్గా ఉంది. పర్ల్ బ్యాంగిల్ కూడా బాగుంది కదా డిఫరెంట్గా. సో ఇది నక్షి అండ్ పోటా స్టోన్తో వచ్చింది. నక్షి పోటా స్టోన్ స్క్రూ బ్యాక్ అనమాట. సో ఇది బాగుంది. అలాగే ఒక్కొక్క మోడల్కి ఒక్కొక్కటి చూద్దాం. అన్నీ మిక్సింగ్ ఉన్నాయన్నమాట. ఇది కూడా చాలా బాగుంది. బ్రాడ్ బ్యాంగిల్ అండి, చాలా బాగుంది. మధ్యలో ఇలాగా కుందన్ స్టోన్స్ లాగా వచ్చేసినాయి, అన్కట్ స్టోన్స్, పింక్ గ్రీను, స్క్రూ బ్యాక్ అనమాట. సింగిల్ బ్యాంగిల్ కింద చాలా బాగుంటుంది. సో అలాగే ఆల్రెడీ ఇందాక వచ్చినాయి కదా కుందన్, మామూలుగా మనకి జడావు కుందన్ బ్యాంగిల్స్. సో అవి. సో ఈ పీస్ కూడా మనకి డిఫరెంట్గా ఉంది, కూడా బాగుంది. బ్యాంగిల్స్ మనం లైవ్లో చూద్దాంలేండి, క్లియర్గా చూపిస్తాను. ఇప్పుడైతే ఒక్కసారి ఈ పీస్ ఒక్కటి చూపించేసి ఈ వీడియో క్లోజ్ చేద్దాము. సో దిస్ వన్
ఇట్లా మనకి ఇది ఎలా ఉంటుందంటే కడా మోడల్ అనమాట. పీస్ అయితే చాలా కార్వింగ్ వర్క్ వచ్చేసి పీస్ చాలా బాగుంటుంది. ఇలా ఉంటుంది. ఓకే, ఈ వీడియోలో ఇంతవరకు సరిపెడదాము. నెక్స్ట్ ఇంకొక చిన్న వీడియో తీద్దాము. ఎందుకంటే అన్నీ ఒక్క దాంట్లో మీరు చూడలేరు, కన్ఫ్యూజ్ అవుతారు. అందుకనే థర్డ్ అన్బాక్సింగ్ వీడియోలో అవి కూడా చూసేద్దాము. ఓకే.